해곡 3장 양추도 임 실은 배 아니연만 하늘가에 돌아가는 흰 토츠를 보면 까닭없이 이 마음 그립습니다. 홀로 바닷가에 서서 장산에 지는 해 바라보느라니 나도 모르게 밀물이 발을 적시옵니다. 아침이면 햇뛰자 파위위에 굴케러 가고요. 저녁이면 옅은 물에서 소라도 줍고요. 물결 없는 밤에는 고기잡이 배 타고 달래섬 갔다가 안 물리면 달만 실고 돌아오지요. 그대여 시를 쓰려거든 바다로 오시오 바다같은 숨을 쉬려거든 임이여 사랑을 하려거든 바다로 오시오 바다같은 정열에 잠기려거든 아 아니 으 으 으 으 아멘 아멘